বেঈমান কাফেরর মোকাবেলাত কঠোর অওয়া ফরিবো, একজন আরেকজনল্লাই আন্তরিক অওয়া ফরিবো। আর আঁরা অইলাম দে একজন আরেকজনল্লাই হিংসা গরি, বেঈমান কাফের অলল্লাই মিলিয়েরে মুসলমানে মুসলমানর বিরুদ্ধে ষড়যন্ত্র গরে, নাউজুবিল্লাহ। ডক্টর ইকবালে সাহাবায়ে কেরাম অলর শান বয়ান গরেদ্দে, تم ہو آپس میں غضبناک، وہ آپس میں رحیم، تم خطاکار خطا بیں، وہ خطاپوش کریم۔ چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তারা ছিলেন দয়ার আকর, তোমরা সবই হিংসুক আজি। সাহাবায়ে কেরাম অলর শান বুঝাদ্দে, তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীল আর আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। সাহাবায়ে কেরাম অল আছিল দে রুহামাউ বাইনাহুম, একজন আরেকজনল্লাই আন্তরিক।